హాయ్ అండి. అందరికీ నమస్తే. అందరూ ఎలా ఉన్నారు? ఇప్పుడు వారాహిదేవి నవరాత్రులు జరుగుతున్నాయి కాబట్టి నేను కూడా అమ్మవారిని పూజించుకుంటున్నాను. అమ్మవారికి ఈరోజు నేను పులిహోర చేసి పెడదాం అనుకున్నాను. ఆ ప్రాసెస్ని మీతో షేర్ చేసుకుంటాను ఇప్పుడు. ముందుగా చింతపండును తీసుకుని ఒక అరగంట సేపు నానబెట్టుకుని పక్కన పెట్టుకోవాలి. దాంట్లో చాలా తక్కువ మాత్రమే వాటర్ వేసుకోవాలి. ఎందుకంటే ఎక్కువ వాటర్ వేసుకుంటే అది ఉడకడానికి చాలా టైం పడుతుంది. తీసుకున్న చింతపండును గుజ్జు తీసుకొని దాన్ని ప్యాన్లో వేసుకుని ఒక అరగంట సేపు బాగా దగ్గరికి అవ్వనివ్వాలి. అలా అవుతూ ఉన్నప్పుడు అందులో కొద్దిగా బెల్లం కూడా యాడ్ చేయాలి. ముందుగా తాలింపుకు కావాల్సినవి సిద్ధంగా పెట్టుకోవాలి. పచ్చిశనగపప్పు, మినప్పప్పు, జీలకర్ర, ఆవాలు, ఎండుమిర్చి, పచ్చిమిర్చి, కరివేపాకు, కొత్తిమీర, అల్లం, కావలసినన్ని గుళ్ళు తీసుకుని పక్కన పెట్టుకోవాలి. ఇప్పుడు ముందుగా పల్లీలను వేయించుకుందాం. ముందుగా పల్లీలను వేసి బాగా వేయించాలి. అవి బాగా వేగిన తర్వాత మినప్పప్పు, పచ్చిశనగపప్పును కూడా వేసి వేగిన తర్వాత అల్లం, పచ్చిమిర్చి, ఎండుమిర్చి వేసి బాగా కలపాలి. ఒకదాని తర్వాత ఒకటి వేసుకొని బాగా వేయించాలి. తర్వాత ఒక స్పూన్ పసుపును కూడా వేసి బాగా కలిపి ఒకదాని తర్వాత ఒకటి వేసుకోవడం వల్ల అన్నీ సరిసమానంగా వేగుతాయి. ఇలా అన్నీ వేగిన తర్వాత చివరిగా కొత్తిమీరను, కరివేపాకును వేసి చివరిగా స్టవ్ ఆఫ్ చేసుకోవాలి. మనం ముందుగా అన్నాన్ని వండి చల్లార్చి పక్కన పెట్టుకోవాలి. ఇలా అన్నీ వేగిన తర్వాత సాల్ట్ మరియు చివరిగా చింతపండు గుంజును కూడా వేసుకొని మనం స్టవ్ ఆఫ్ చేసి పక్కన పెట్టుకోవాలి. ఇలా చేసుకోవడం వల్ల పులుపు అనేది ముందుగా వండి చల్లార్చి పెట్టుకున్న అన్నంలోనికి ఇప్పుడే తాలింపు పెట్టిన తాలింపుని వేసి బాగా కలుపుకోవాలి. ఇలా ముందుగా అన్నాన్ని వండి పెట్టుకోవడం వల్ల అన్నం అనేది తొందరగా చెమ్మ పడకుండా ఉంటుంది. ఇలా ముందుగా వండి పెట్టుకుంటే మనకి ఒక రోజంతా బాగుంటుంది పులిహోర. మేము పులుపు చాలా తక్కువగా తింటాము. అందుకు నేను పులుపు తక్కువగా వేసుకున్నా. మీరు పులుపు కొద్దిగా ఎక్కువ తింటే కనుక మీరు కొద్దిగా ఎక్కువ పులుపు తీసుకోవాలి. ఇలా అమ్మవారికి పులిహోర, అరటిపళ్ళు, పానకం పెట్టి అమ్మవారిని పూజించుకున్నాను ఈరోజు. అమ్మవారికి ప్రసాదాన్ని సమర్పించిన తర్వాత అమ్మవారి యొక్క మూలమంత్రాన్ని మరియు సతనామావళి చదువుకొని పూజను పూర్తి చేసుకున్నాను. ఓం శ్రీ వారాహిదేవియే నమః.